จังหวัดศรีสะเกษ เพิ่นมีการขับเคลื่อนเรื่องของการฟื้นฟูศักยภาพกองทุนแม่ของแผ่นดิน ผ่านวิทยากรกระบวนการครู ค ร่วมแก้ไขปัญหายาเสพติด ในระดับหมู่บ้านชุมชนทั้ง 22 อำเภอค่ะ โดยนายสุกิจ เหลืองสกุลไทย ปลัดจังหวัดศรีสะเกษนะคะ ได้เป็นประธานเปิดการอบรมวิทยากรกระบวนการกองทุนแม่ของแผ่นดิน หรือว่าครู ค โดยตัวแทนภาคราชการทั้ง 22 อำเภอ มีการพิจารณาคัดเลือกอำเภอละ 4 คน ภาคประชาชนอีกอำเภอละ 3 คน เข้ารับการฝึกอบรมเสริมสร้างความเข้าใจกระบวนการกองทุนแม่ของแผ่นดิน เข้าใจเจตนารมณ์ของกองทุนแม่ของแผ่นดิน และก็มีความพร้อมในการดำเนินงานแก้ไขปัญหายาเสพติด ตามแนวทางกองทุนแม่ของแผ่นดิน โดยสามารถนำความรู้และก็ทักษะการเป็นวิทยากรกระบวนการของกองทุนแม่ของแผ่นดิน เอาไปดำเนินการในพื้นที่หมู่บ้านกองทุนแม่ของแผ่นดิน จังหวัดศรีสะเกษ และก็มีการจัดทำแผนขับเคลื่อน และก็ฟื้นฟูศักยภาพกองทุนแม่ของแผ่นดินในการแก้ไขปัญหายาเสพติด ตามแผนปฏิบัติการของกองทุนแม่ของแผ่นดินระยะที่ 3 ซึ่งกะระยะ 3 ปีนะคะ ห้วงปี 2568 ไปจนฮอดปี 2570 กำหนดจัดอบรมจำนวน 2 รุ่น รุ่นละ 77 คน โดยรุ่นที่ 1 ก็จัดระหว่าง 9 ถึง 10 เมษายน รุ่นที่ 2 ก็คือ 17 ฮอด 18 เมษายน 2568 นั่นเองนะคะ